హాయ్ అండి, ఈరోజు మనం రెడ్ రైస్ దోశ ఎలా చేసుకోవాలో చూద్దాం. ఈ దోశ ప్రిపేర్ చేయడానికి 2 కప్పుల ఎర్ర బియ్యం తీసుకోవాలి. దీన్ని రెడ్ రైస్ అంటారు. 1 కప్పు నార్మల్ రైస్ తీసుకోవాలి. అలాగే ఇంకో బౌల్లో 1 కప్పు మినప్పప్పు, 2 కప్పుల మినపగుండ్లు తీసుకోవాలి. వీటిని బాగా కడిగి 4 గంటల పాటు నానబెట్టుకోవాలి. 4 గంటలు నానిన తర్వాత ఇలా గ్రైండర్ కానీ మిక్సీ కానీ వేసుకొని మెత్తగా దోశ పిండి ప్రిపేర్ చేసుకోవాలి. ఈ దోశ బ్యాటర్ని ఒక నైట్ అంతా కుడవనివ్వాలి. నెక్స్ట్ డే మార్నింగ్ ఇలా పొంగిన దోశ పిండిలో ఉప్పు, జీలకర్ర వేసి నీళ్లు వేసి దోశ బ్యాటర్ ప్రిపేర్ చేసుకోవాలి. టేస్ట్ కోసం కరివేపాకు యాడ్ చేసాను. దోశలు అయితే చాలా బాగుంటాయి.